বাড়িত লইয়া। আল্লাহ, বোন, চিন্তা করিস না, আমার বোন। পেটো বেদনা চিল্লাইরা। ইয়া আল্লাহ। আব্বা, তোমার ও আল্লাহ, এটা কি করবো? ও মাই গড। আল্লাহ, গাড়ি হয় না রে ভাই, ইয়া আল্লাহ। আল্লাহ রে বা। আম্মা। সারা গাঁও মারি দিলাম। ঘরো থাকতেও কয় না রে বাবা, মাফ কইরা দেও, হ্যাঁ? চুরা চাইরটা লিলাই তো, হ্যাঁ? ইয়াল্লা, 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 এই কোন অবস্থা রে বাবা, হ্যাঁ? গাঁও দেশ দেখরায় না। কি দিন গিয়া মিলেন? ইয়া আল্লাহ। ইয়া আল্লাহ, তৌফিক। ঘরো নি গো, মাই, চাইরটা ভিক্ষা দেও রে গো। কি বেঞ্জাল করছে বাবা? আজকাল আনছে ভিক্ষা দিতে জানো, চাইও না, হ্যাঁ? ও কিরে বাবা রে, কিতা যে অইলো? আর কোন বিপদে যে পড়লাম? কামও করতাম পারি না, বুড়া দূর অই গেছি। তাই গো, মাই, চাইরটা ভিক্ষা দেও তে। ইয়াল্লা, ঘরো নি গো? ইয়াল্লা, জবাব দে না। ই কইছে গেল। ঘরো থাকতেও কইব না, মাফ কইরা দেও। আস্তাটা গাঁও মারি দিলাম। আর দেশে চালু অইতো না। আর মেঘর মাঝে আইছি। ইয়া আল্লাহ, কই গো? ও মাই। হ্যাঁ? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দেখো, জবাবও বেশি দিলা না। ভিক্ষা দিবা কইরা। ইয়াল্লা, ইয়াল্লা। না, ইনো আর অইতো না, বেলা অইতো না। ও কিরে বাবা, লক্ষ্মী আরো দুই এক লইতো না, যাতে কিছু। ওকে রাতি লিয়ে চলো, আমি লিয়ে যাই। আধা সে সারু চেষ্টা করি। ইয়া আল্লাহ, তৌফিক। ঘরো নি গো, ভাই বইন অকল গো, চাইরটা ভিক্ষা দেও। আমি ফকির বেটা রে। ইয়া আল্লাহ, ইয়া আল্লাহ। ও এক ঘরো গেছলাম গো ভাই। ভিক্ষা দিত কিতা, জবাবও দিছে না। আস্তা দিনে নি আধা সে চালু, ভাই, কিতা লইয়া যাইতা আর কিতা খাইতা। কই গো, ঘরো নাই নি? ও ভাই। ইয়া আল্লাহ, জবাবও দে না, ই কিতা? ভিক্ষা দেখ আর না দেখ, একবার তা যদি বারাইয়া দেখতো, আমি তো দেখলাম না। ওরা তালির বাড়ি তো অত সুন্দর। আরে। এই, এই, তুই এই জায়গায় ভিতরে হামাই গেলে তোর সাহস কত? বারা, বারা, ইয়ে যা। না বাবা, ওর ঘুরে বিয়া করছি। এই, তাই আনছে ওদিন টান নিয়ে তাই। সকাল থাকি কাম করতে করতে জানোর কাম শেষ, একটা পাত লইয়া যাইতো তাই পারতো নায়। এই, এই, তুই ইনো কিতা চাওয়াচাওয়ি করো? ভাই, আর কইও না। কিতা? পাক্কা সময় ধরে ইনো বইতাছি। আমি তো আর কিতার লাগি বইছি বুঝো না, শহরো আইছি ভিক্ষার লাগি। তোমার বউয়ে তো ভিক্ষা দিবা দূরর কথা, জবাবও দিলা না রে ভাই। আর কইস না রে ভাই, এমন নবাবর ফুড়ি আনছি উঙ্গা হারামজাদি। উঙ্গা হারামজাদির কথা কইস না, তাই বুঝি টাউনি আমকা বিলাই বেন্দা কাউরির ফুড়ি। বিলাই বেন্দা খায় রে ভাই, তাই কপায় ফুন রে ভাই। ভাই রে ভাই, আর কইস না, গেছলাম তাইর বাপর বাড়ি। বুঝছত নি? আমারে জিগায় রে খাইবায় কিতা? আমি বুঝি খাইবো কিতা? এই, বলদ দিকে ইয়াল বাইনি কুনু না, না। এ? বলদ দিকে ইয়াল। আইনা দিত আমারে, দামান গেছি। বুঝছত নি? আমারে কয় খাইমু বুঝি কিতা, আমারে বানাইয়া দিত। ইয়া মালিক, ইতা বিলাই বেন্দা খাওয়ার রাত করে ভিক্ষা দিলাইবো নি। না রে ভাই, মোটেও দিত না। দেখ আমার খেতে আমারে কোন জাগাত কম আছে। বুঝছত নি? অত বড় বিলাই রাতি খাওয়ারি রে ভাই, কতদিন মারছি, ফিরছি। ইয়াল্লা। আদল আনতে পারছি না বেটা, দেখ পেটর ভুকে জান বার অই যার। কে তো বুঝছত নি, সকাল থাকি বই সরাল ভাইরা। বুঝছত নি? ওরে গরুরে খানি দিয়াও জাগাটা লইয়া আইছি। তাই পারে না, চাইরটা ভাত লইয়া যাইতো, তাই বুঝিন টাউনিয়া। খালি ফ্যাশন করবো আর খালি ফ্যাশন করবো, আর খালি লিপস্টিক মারে রে ভাই। আর রে ভাই, জানোস নি করছে কিতা? বুঝছত নি? মানুষ যজন, অজন কইন্যা বেটা বাদ পড়ছে। ইয়া মালিক, অঙ্কু যদি বেরি আর জীবনে কেউরে টাউনো বিয়া রে ভাই। না, ও ভাই, হুন, আমার মায় খালি, তাইন খালি টাউনে দি যাইতা, টাউনে দি যাইতা, আমার বাপ ঠিক আছলা রে ভাই। বুঝছত নি? তাইন ও কইছলা, তাইন বুঝতা। তার মা কথা তুমি বালাইতা পারইন না। বুঝছো নি? ও ভাই, হুন, আমরা গিরস্তি করি। আমরার খেতে খামারে অইলো। কইছে না নি রে ভাই, আগর বাপ চাচাইন্তে কইতা, বুঝছো নি? গিরস্তর ঘরর বান্দিও বালা। বুঝছো? এই কেন একবারে হাছা কথা কইছো। বান্দিও বালা। বুঝছো নি? এমন নবাবর ফুড়ি আনছি রে ভাই, পেটর ভুকে মরি যাও। ওই দে, কত সময় ধরি চিকরাইলাম যেন তাই আইয়া দরজা নি খুলে। চিকরাই যায়নি ভাই, আমি আধা ঘন্টা ধরে, আরে বেশি অইবো, বুঝছো নি? ডাকতে ডাকতে কেউ নাই, বুঝা যার ঘরো কেউ নাই। এ বাড়ি তুমি যদি একটু হামাইয়াও তুমি কিছু লইয়া যায়নি। নাও দেখলে নানি বকরি আমার গাছ, গাছ আমি লাগাই দিছি রে ভাই, দুইটা বকরি যদি গাছ খাই, তা গাছ আর অয়নি। না, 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 অইতো না। বকরি একটা চইলে ওইটা আর অইতো না। ও গেটও যদি লাগাই দেয় কি, তোমার লাইনে ওনা হবো ওইটা। গেটও খুললা দিলা না তোমার এখন। দেখ, কত বড় নবাব। কইয়া লাভ নাই রে, কইয়া লাভ নাই। দেখছত নি? একটা কইছে নানি লেখাপড়া কইরা শিক্ষিত, আর আমার লেখাপড়া। এই দেখা, এই দেখা, এই দেখা, আইছে, মাস্তান নিয়ে আইছে। ঘুমাইতে দিরে না বেটা, বিপদ লাগে। ঘুমা একটা বিদোষ। ও গাউরা বেটারে তুলি লিছো তুই। ইয়াল্লা, আমি কিতা করলাম? যা ভাই তাকি। বাইরে ইয়া সুজা হইলি। না, পারবায়, পারবায়। তুমি এরে, তুমি কম মাতো। কম মাতো। বেটার ফুয়া একটা লন্ডন, জানো নি? বেটার ফুয়া লন্ডন, তোমারে কে গিয়া কইছে, ভাই, ইয়া বিট ফাটাই ফালাই দিমু গো। উনকা ফ্যাশনর রানী, পেটর ভুকে জান বাঁচের না আমার। সকাল থাকি হাল বাইতে বাইতে বসির হাল বাইয়া আইরা। এ, ফকিররে ভিক্ষা চাইতে দেও না, আমারে তুমি ভাত খাওয়াও না। বাজারো গেলা, এবো আইন না দেখি। ও তানর একটা দুষ, যনো যাইবা অনো উবাইবা, যনো যাইবা অনো উবাইবা। কইলেও আবার সেত পড়ি যায়। কুন সময় আমি রানতাম আর কিতা করতাম? ইয়াল্লা, ও ভাবি। ইয়াল্লা, ভাইসাব নি বা? ও, কিতা কররায়, বালা নি? ও, বালা আছি। কুন দিন আইছো তুমি বিদেশ থাকি? ইয়াল্লা গো বইন, কইও না, কালকে আইছি লন্ডন থাকি। আইয়া হারিউ, তুমারে দেখার লাগি আইছি আমি। আমার যে জানে টানের। এলা জানি রে ভাই, তুমার আমারে দিয়া মায়া আছে, যে তুমি আইয়াউ আমারে দেখাত আইবা। তে আনছো নি তে ভাবির লাগি কিচ্ছু? ইয়াল্লা গো ভাবি, তুমি আর কইরায় নি। তুমি আমার জানর জান, পরানর আধাখান গো ভাবি। তুমার লাগি কিতা আনতাম না কও? মুখ দি কইলে কিলা বুঝমু? লন্ডন যত সময় আমি ঘুমাই, যত সময় কাম করি, অত সময় খালি তুমারে আমার চকুত আইয়া ভাসে গো ভাবি। অউ দেখো, আমার ফোন থাকি কত দামি ফোন তুমার লাগি আনছি গো ভাবি। দেখি, ইয়াল্লা, যে সুন্দর মোবাইল। এরে, আমার ভাইরে কইও না। না, না, ভাইরে কওয়ার লাগি কিতা আমি আনছি? সুন্দর অইছে, আমি খুশি অইছি। আচ্ছা, ফোন দিমুনে রাত্রে। ফোন তো দিবায়। আচ্ছা। ফোন দেওয়ার লাগি তো দিলাম। কি সুন্দর। আচ্ছা রে ভাই, বাক্কা দিন পরে আইছো, চা খাইয়া যাইবায়, বও। যে সুন্দর মোবাইলটা, আমার পছন্দ অইছে। না গো বইন, চাও খাইতাম নায়, সময় অইলে সবতাউ খাইমুনে, বুঝছো নি? তে যাইগি গো বইন, আর আমার মুখে একটু খেয়াল নজরে চাইও। ভাইসাব যে সময় ঘরো থাকইন না, মোরে রিং করিও। তে এখন উঠি যাই ভাবি। আচ্ছা। যাইগি। আইও। ইয়া আল্লাহ, আইলাম তো বাজার খরচ কইরা, যাই হোক। ও বুলবুলি, বুলবুলি। আইরাম, কিতা অইছে? আইছো নি? ও, ধরো বাজার নেও। কিতা আনলায়? ও, আনছি আল্লায় যেতা ভাগ্যর মাঝে রাখছইন। মাছ উছ আনলায় না নি? অলা খাই ও হাগ উগ আনলায় নি? এরে, কইলেও তো চুখ দেখাও আমার লগে। বরাবর কু তুমি অউ ফসা লেবাস তুমার। যেলা তুমার শরীলর ওয়া নাই যত্ন নাই, ইলা তুমার বাজারে না। ওতা ফসা হাগ আনছো নি খাইতাম? মাছও চাইরটা আনলায় না। কিতার লাগি যে আমার আব্বায় তুমার লগে বিয়া দিছলা? খালি তুমার খালি ফসা বাজারি আর ফসা বাজারি। তুমার মায়, তুমার বাপে আর তুমার ভাইয়ে কিতা খাইরা, ইতা আমরার দেখা আছে। আর আমার লেবাস নিয়া খালি কথা কইরা। ইতা লেবাস, অউ যে গেঞ্জির দাম কত, ইতা ছয়টা প্যান্টর দাম অইবো আমার অউ গেঞ্জির, আর লুঙ্গির দাম কত, ইতা সাতটা প্যান্ট কিনা যাইবো অউ লুঙ্গি দি। দেখতে আর প্যান্ট পিন্দা, আর বন্ধ করো মুখখান। ফুসার ফাস কইরা। আমার মা বাপে ভালা উবাইয়া মুতইন অগে প্যান্ট পিন্দা। দেখছি ইতা। ওই, ও, তুমি মুখ দি কইলে আমার ই লুঙ্গি যেনে আমি কেশকুন্দা মারি গিয়া জোরে বালা দেখিয়াউ গিয়া বিয়া করছো। আর মাতিও না, কম মাতো। আমি নায়। বেশি মাতবা যদি বাপর বাড়ি সুজা যাইমুগি, থাকবা একলা একলা। না, ও এখানো পাইছো তোমার খালি বাপর বাড়ি আর বাপর বাড়ি। হায় রে বাপর বাড়ি রে। ইদানি আমরার চিনা আছে, বুঝছো নি? তলো ধান নাই আর 3 টেকা তলো। 12 কিয়ার জমিন বন্ধক। আর রাস্তার কান্দার জাগার তো আর হিসাবও নাই। আল্লায় কিতা আমারে দিতে কম দিছে নি, খালি বাপর বাড়ি আর বাপর বাড়ি। যাও না কেনে বাপর বাড়ি? না করছে নি কেউ? একটা দিন শান্তি পাইলাম না, খালি ঘরর কান্দাত আইলে খালি Kate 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 করে। ও ভাই আয় গো মাই, ও ভাই আয়। অনো ব, অনো ব, খালি উদলা থাকস কেনে? ওগো ফিন, তোর বাপ একটা হসুবা, তুই আর একটা হসুবা অইছস। তোরে না কইলাম বেটি সুন্দর অইয়া থাকতে, ইতা করস কেনে? আম্মা যেলা কয় ওলা হুনিস, বুঝছত নি? ওগো ফিন, ও ভাই আত দে। ও দেখছো নি? কত সুন্দর লাগের আমার ফুরিরে। ইয়া। ও, বও, আম্মার কান্দাত বও। তেল দিতাম নি মাখাইয়া, ক্রিম দিতাম নি, দেখি আমার ফুরির মুখ কুতা। ও মাই গো, যে সুন্দর লাগে। বও, অনো। এমন এক গাঁও ভূত গো মাই তোর বাপ। তোর বাপরে আর মানুষ করতে পারলাম না। আল্লায় আমার কপালো রাখলো। কেনে যে আমার বাপে ও বেটার কাছে বিয়া দিল, আমি নাও করছিলাম। না, না, নাও করছিলায়। মা, ইগে ফুরিরে হিকাইলিরায় না নি? ওই, হিকাইলিরাম। আর মাতিও না তুমি। সুরত দেখছো নি তোমার? আরো তো মানষে খেত কামারি করে। খালি গাঁও ভূত, গাঁও ভূত যেনে করো। কিতা বুঝিয়া গাঁও ভূত করো? গাঁওর মানুষ কিতা বুঝছো নি তুমি? আমারে কিতা দেখতে অত অসুন্দর লাগে নি? সারা গাঁওর ফুরিন পাগল আছলা আমার লাগি। হে, তোমার বাটো যেনে পাইছে ওখানো বালা। আমরা গাঁওর মানুষ একবারে সহজ সরল। তোমরার ই যেনে শহরো গিয়া দল অইয়া বইতাছইন, যা আবে যাবে, যায় ঝামেলা, সকলতা ওখানো থই গেছো। বুঝছো নি? আর খালি ফ্যাশন আর ফ্যাশন। হায় রে ফ্যাশন রে, হায় রে ফ্যাশন। এরে, বুঝছো নি? কম মাতো তুমি। তোমার কপাল বানাতা। না, তোমার বুলবুলি অইয়া তুমি থাকো। আমার খেত কামারি ইতা তোমার আর দেখা লাগতো নায়। ফুরি এগু আল্লায় দিছে। ইগুর মুখাও তুমি চাইরায় না। এখন খেত কামারি না করলে অইবো নি? ওটাও ইতা এবল লইয়া চললে অইবো নি? করতায় নি, তোমারে না করলাম নি? আরো মানুষ কিলা চলে? খালি খেত করো দেখে গাউয়া অইয়া থাকতায় নি? তো কিতা অইলো? আমি খেত কামার করো, সুন্দর নায় নি? আমি কিতা অসুন্দর নি? দেখো চাইন কত সুন্দর আল্লায় চেহারা দিছে। তাইন একটু দল অইগেছইন করি, তাইন অইগেছইন বুলবুলি। হায় রে আমার বুলবুলি রে। জানি নামে বুলবুলি, কামে কুন্তাও নায়। ও ফুরি এগুরে লইয়া বও, ভাত দিরাম। দিবায় ভাত, পেটর ভুকর জ্বালায়, বন্দো গিয়া খেত করি, চাইরটা ভাত, ও দেখছো নি? ও আমির আলী, জমির আলী, সকলটির বউয়ে ভাত লইয়া যায়। কি সুন্দর ভাত চাইরটা নিয়া দে, খেতো বইয়া তারা খাইলায়। আমি আইয়া ঘরো খাওয়া লাগে। হো আমার সুহাগী রে, হায় রে হায়। ভাত খাইছো নি রে মা? ভাত খাইছো? দিছে নি ভাত চাইরটা? এই দেখো, ফুরি গুতারে রাখছে কিলাখান, নিজে একবারে এন্ডা সাজি যায় রে। আর ফুরির চেহারা দেখো, হায় রে হায়। যা, আমার ফুরি আমার লাখান অইছে। খেতালর ফুরি বেটি খেতাল অইবে, চিন্তা করিস না। বাবার সম্পদ আছে, খেত আছে, গিরস্তি আছে, বাবা খেতি আছে। খাইবে কত? দামান দরকার পড়ে কিন্না আনমু আমার ফুরির লাগি। এরপরে টাউনে দি যাইতাম নায় আর, টাউনো ফুরি বাতিছি, ফুয়াইন বিয়া করাইতাম নায়। থালো লইয়া ভাত খাইতায়। আর আমরা বইয়া পাঞ্জা লইয়া, পাঞ্জা মাইরা খাই, যা যারে তা। আচ্ছা, আমি বলি। তুমি তো তুই যাও। অনো বও, আম্মু। তুমি অনো বও। হ্যাঁ, আম্মু, আই। ওই, হ্যাঁ? ওই, খুলো তো। লইছো নি, ব্যাগ লইছো? ওই, লইছি, অনো বও। এই, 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 এই। তুমি কান্দিও না, মাই, হ্যাঁ? এই, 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 এই। আইলাম তো, আটো। খুশি আইও। আইরাম তো। গাড়ি খারাপ। তাড়াতাড়ি আও। উঠো, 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 উঠো। ভাই, তাড়াতাড়ি টান দাও। আমার দেখো রক্তে রক্তে পড়াইয়া অবস্থা খারাপ করিয়া রাখছে না, হে? তারে দিলাম বালার লাগিয়া, আর ও করলো একটা কাম। ইয়া আল্লাহ, ইনো কিতা বেটি? এ? ওগো। তোর মা কই? এ? এ? ও ভাই গেছইন কি? কার লগে গেছইন? জুরে কও গো, বুঝলাম না। লাল মিয়া চাচার লগে? সর্বনাশ। এ চুরা তো আইছে গেছে, আমি জানতাম। হে? এ কামটা করিলিছে, আমার তো বড়া ডুবাই দিল। হে? কি কাম করলো দেখলায়নি? এ তো লন্ডন থাকি আইয়া ও বায়দি ঘুরাঘুরি করছে, কদিন মারছে। ইয়া আল্লাহ, অখন আমার ফুড়িগুতারে লইয়া যাইতাম কই বা? হে? ইয়ো, ইয়ো। এরে, কিতা? তুমি ওবায় কই লইয়া দিলা? এখানে তো বাসা ভাড়া রাখছি তোমার লাগি। কেনে? তুমি বাসা ভাড়া রাখছো এখানে? তুমি না কইলা তোমার বাড়িত লইয়া যাইবা আমারে? বাড়িত লইয়া গেলে বুঝো না, ই যে বেটি, মারিয়া রাখতো নায়। তোমার লাগি কত সুন্দর বাসা রাখছি আমি। মানে বালা পাই কতি করি তো আমি বালা, কত সুন্দর বাসা রাখছি তোমার লাগি। ও তোমার ইচ্ছা নি, তোমার বালা পাই আমি কতি, তুমি আমারে বালা বাসাত রাখতা। মানে আমি খুব ভালোবাসি, বুঝছো নি? এর লাগি তোমার লাগি কত সুন্দর আলাদা বাসা রাখছি তোমার লাগি। আও, ভিতরে গেলে তোমার লাগি সবটা মস্ত। আও, ভিতরে আও। ইতা কিতা? ও সুরত নি তুমি আমারে রাখতায়? ইতা আস্তে আস্তে সেটিং অইবো, এখন চিল্লাইও না, ওকে? এখন আমরা আইছি, বই মাতমুনে তোমার লগে, আর ইতা নতুন মাল টাল সব আইনারি সেটিং করমু, বুঝছো নি? এরে, তুমি তো কুনু চিটারি উটারি কররায় না। ও হুনো চাইন, তোমার লগে আমি চিটারি করতাম কেনে? কও চাইন। তোমারে আমি বালা পাইয়াউ আনছি, বুঝছো নি? তোমারে আমার যে সুন্দর লাগছে, তুমি তো যে সুন্দর, বুঝছো নি? তোমারে সুন্দর দেখিয়া আমার মন গলি গেছে একবারে, বুঝছো নি? লন্ডন তনে আওয়ার পরেও যখন তোমার মুখে আমার চোখটা গেছে, বুঝছো নি? তোমারে আমি লন্ডন লইয়া যাইমু, তুমি কুনু চিন্তা করবায় না, ওকে? ওই, ওই, লন্ডন লইয়া যাইবা। ওটার মাঝে আমি কিলা উঠতাম, কিলা থাকতাম, কও চাই? তুমি কিতা আমারে বিশ্বাস করো না নি? কিলা বিশ্বাস করতাম? তুমি কইছো বাড়িত লইয়া যাইবা, লইয়া আইছো বাড়াটি বাসা। এখন আল্লাহ জাল্লাহ, এখন সবটা সেটিং অইবো, নতুন বাসা রাখছি তো, বুঝছো নি? সবটা সেটিং করমু। আমি কিছু জানি না, যেলা বালা ওলা করো। তুমি লন্ডন যাইবা, এটা নিশ্চিত থাকো, ওকে? ও। এরে, কিতা অইছে? কিতা চিন্তা করো? চিন্তা করমু না নি? বালা লাগে না আমার। কও চাই কিতা করতাম? তুমি কুনু চিন্তা করিও না। আমরা বিকালে বারাইয়া মার্কেটো যাইমু, বুঝছো নি? গিয়া তোমার ইচ্ছা মতে তুমি ফার্নিচার লইবায়, তোমার ইচ্ছা মতে তোমার যা লাগে তুমি তা লইবায়, বুঝছো নি? এখন তো আমি তো জানতাম না যে তোমারে অত সকাল আমি আইনি, ভাবছিলাম তো দেরিতে আনমু, বুঝছো নি? এখন যেহেতু তোমারে দেখার পরে আমার মাথা আর জাগাত রইছে না, বুঝছো নি? তুমি যে কিতা কও? এরে, পেটো যে ভুক লাগছে, কিতা খাইতাম? কিচ্ছু আনোতে। আচ্ছা, তুমি বও, আমি হোটেল তনে গিয়া খানি লই আইরাম, বুঝছো নি? বও তুমি, আমি খানি লই আই গিয়া। তুমি কুনু চিন্তাও করিও না, আমি যাইরাম আর আইরাম, ওকে? আচ্ছা। বও তুমি, আমি খানি লই আই। জলদি আইও। ওকে। আল্লাহ রে, বুলবুলি নি, তাইর বাপর বাড়ি নি গেল গি। আল্লাহ। ইয়া আল্লাহ, আমি যে আইলাম, আমার ফুড়িগুতা কিতা করের, পানি তুনি যদি পড়ি যায়, কে দেখবো? আল্লায় জানে তাইর বাপ আইছে নি ঘরো, কিতা করের। যদি আয় না, আমার ফুড়িয়ে কিতা করবো একলা? ইয়া আল্লাহ, দেখিও রে বা তুমি। ইয়া আল্লাহ, আমি কুনু ভুল করলাম নি, ভুল পথে আইলাম নি, আল্লায়ও জানে। ভুল করলাম না বালা করলাম। মনে হয় ভুলও করি লাইছি। আমার বুঝিয়া বারানিটা উচিত আছিল। আল্লায় জানে কিতা অইবো আমার। হ্যাঁ? একমাত্র ফজর আলী ছাড়া তো আর আমার উদ্ধার অওয়ার কুনু রাস্তা নাই। ফজর আলীর বাড়িত যাওয়া লাগবো, পত্রিকাত দেওয়া লাগবো। কুনানো যেনে তাই গেল। মামুর বাড়িও গেছে না, কুনুখানো গেছে না, সবখানো তো তুকাই দিলাম। আত্মীয় স্বজন, ও ফজর আলী রে ভাই, ভাই রে ভাই, ও ভাই, ভাই রে, তোর কাছে আমি যাইতাম ভাবলাম রে ভাই। আরে, কিতা অইছে, কিতা অইছে? কাইন্দো না, কাইন্দো না, কিতা অইছে? ভাই রে, ও দেখ আমার ফুড়ি বেটারে রে ভাই, ফালাইয়া থইয়া বুলবুলি গেছে গি রে ভাই, তোর ভাবি রে ভাই গেছে গি, কুনানো গেছে, ও তো মনো কয় রে ভাই, লাল মিয়ায় লইয়া গেছে গি, দুই রে ভাই, শুনা ভাই, না যে এক কাম করছে বা, শুনা তো। এক কাজ করো, আমি তোমারে কই। আমি কই রে ভাই রে, তুই তো পত্রিকাত লেখালেখি করো। ওই, ওই। ভাই রে, তোর যদি মনে কয় রে ভাই, তুই পত্রিকাত কিলা লেখবে জানোস নি? অলাখান লেখিস রে ভাই, আমার ফুড়িগুতার মুখেদি চাইয়া তাই যেখানো থাকুক, যা ভুল করুক, শুদ্ধ করুক, যা কিছু করুক, আমি সবটা ছাড়ি দিমু রে ভাই। আমার বউগুতা আইতো রে ভাই, আমার ফুড়িগুতা দেখে এতিমর লাখান অই গেছে রে ভাই। আমি ফুড়িরে পালতাম কিলা রে ভাই? তোর মনে কয় পত্রিকাত অলাখান লেখবে রে ভাই। আচ্ছা। লেখবে। তুমি যেখানো থাকো, তুমি তোমার বাচ্চার মুখেদি চাইয়া তুমি দয়া করি আইও। শুন না ভাই। আচ্ছা, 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 তুমি চিন্তা করিও না, আমি ও যাইরাম। আমি তুই অফিসে গেলে কি লাগবে ভাই? আমি অর্ডার দিমু না, কালকের পত্রিকাত আইবো। বুঝছো নি? কালকের পত্রিকাত আইবো। ভাই, ভাই, কাইন্দো না, আমি কই। আমি পত্রিকাত কালকে দিরাম, বুঝছো না? পত্রিকা যেমন ভাবে আরো একটু সাজাইয়া লেখমু, যাতে কাইল আইতো অইবো। বুঝছো নি? আর তোমার আমি ফোন নাম্বার দিমু নে নিচে, যাতে যোগাযোগ করে। অবশ্যই আইবো। আমার নাম্বার this, তোরও নাম্বার this রে ভাই, this রে ভাই। আচ্ছা, আচ্ছা, দিমু নে, সমস্যা না, তুমি চিন্তা করিও না, যাও। বাড়িত যাও। ভাই, নে রে ভাই। বাড়িত যাও, চিন্তা করিও না, চিন্তা। দেখলে নি কিতা করলো রে ভাই? কিতা করবা? কোনটা পাইলো যেনে লাল মিয়ার গেছে রে ভাই? আমার সন্দেহ লাগে রে, ছাড়া আর কুনু রাস্তা নাই রে ভাই, নিচে ও তো, বুঝছি, আমি বুঝরাম, বুঝরাম, দিমুনে, দিমুনে। গরিবর ধন লইয়া গেছে গি হারামজাদা লাল মিয়া, টেকা দুইটা অইছে, দেখো যেন পরার বেটি বাগাইয়া লইয়া গেছে গি। ব্যবস্থা করতাম অইবো। ইয়া আল্লাহ, আল্লায় জানে কুনো নিয়া আইলো আমার বউগুতা। ইয়া আল্লাহ, ও বতাই, বতাই রে, ইয়া আল্লাহ, গেট লাগাই দে। এখন আমি কই যাইতাম? এ বতাই, বতাই, ইয়া আল্লাহ, আল্লাহ রে, এ মুখর রস উস গেছে গি, আবার পান মুখো দেওয়ায় রস আইছে, বতাই রে। এ বতাই, ওই রে ভাই, তোর বইন আইছে নি রে ভাই, কছাইন ননো? না দুলাভাই, আফা তো আইছইন না। ও কিতা কছতে গেল কুনানো বে? আমি তো কাইল থাকি তুকাইয়া পাইরাম না রে ভাই। আমার ফুড়িগুতারে রে ভাই, ঘরর ও দাইরো থইয়া রে ভাই, বুঝছত নি, দাইরো থইয়া আর গেছে গি কই রে ভাই, পাইরাম না। ইয়া আল্লাহ, ই কিতা কও দুলাভাই? দুলাভাই, আর কুনুখানো তুকাইছো, তুকাইছো আর কইস না রে ভাই, আমি ফজর আলীর গেছে গেছি, ফজর আলীরে গিয়া কইছি রে ভাই, তুই পেপারো দে, পত্রিকাত দে, যুদিন কুনুগুর লগে গিয়াও থাকে, ভাগিয়াও থাকে, আইয়ুক রে ভাই, আইয়ুক, আমি গছিলিমু আমার ফুড়িগুতার লাগি রে ভাই। ইয়া আল্লাহ, কই গেল? আও তে আমরা তুকাই গিয়া। আও দুলাভাই, তে দেখি গিয়া, ফুফুর বাড়ি নিয়া গেলা। ওই রে ভাই, মনে কয় তোর ফুফুর বাড়ি গেছে গি রে ভাই। আল্লাহ, আমার ফুড়িগুতারে লিয়া কই যাইতাম বা আল্লাহ। আল্লাহ রে মাই, কিতা করবে? তোর মা অখন তো বুঝলো না। আল্লাহ, আমার ফুড়িগুতা। কান্দিস না রে ভাই, আইজকে সারাটা দিনর মাঝে চাইরটা ভাত খাওয়াইতাম। ও, খরাজ আলী ভাই। পারিও না রান্ধতাম, কিতা রে ভাই, ভাই রে। তোমার তো দিন দিন অবস্থা খারাপ অর ভাই, দেখরাম, বুঝরাম, জানরাম। আছি রে ভাই, মাটিত ফুড়িগুতারে লইয়া। কিতা করমু রে ভাই, মা আমি এক নিউজ দিয়া আইছি। দিছত নি রে ভাই? ওই খালি ইটার লিংক লাগাই আরো দুই একটারে কইছি ছাড়তো। ইয়া আল্লাহ রে ভাই, যে ভাই রে, তোর গেছে নিউজ থাকবো। তুই ওলা this রে ভাই, ভাই রে, কইস। নিউজ থাকলে কামে আইতো না, আচ্ছা, কইস রে ভাই। বুঝছি, আমার ফুড়িগুতার মুখেদি চাইয়া রে বাবা, ভাই, কইছে আইতো। আমি তাইরে কুন্তা কইতাম না। লাগ পাইলে তো ধইরা আনিলাম নে, অখন তো খবরে তো দিয়া ভাই, কুনু লাগান নিতে ধইরা আনতে পারে, স্যার না আমারে খবর। যে লিংক দিছি। আমি গিয়া খাজনা কইয়া লইয়া আইমু। দুদিন ঠিক থাকে, সপ্তাহর ভিতরে ঘুরে আইতে অইবা। নাইলে পুলিশেও ধরতে পারে। আমি পুলিশেও ইনফর্ম কইরা থইছি বুলে ওই রকম লাল মিয়ায় তো চুগল করি কইরা অমুকরে এই সেই কইরা নিছে কি ভাবে। লাল মিয়ার তারপরেও লাল মিয়া নিতে পারে রে ভাই, কারণ ও দেখ, আফের তা বাচ্চা তো ইয়ে বেটি যাইন কিনি। রে ভাই, পাইছি না রে ভাই। ও লাল মিয়ায় ইতা করছে, হকল দোষ লাল মিয়ার দিয়াইছি, বুঝছো নি? ইয়ার জো করো, চিন্তা কইরো না, চিন্তা কইরো না। আচ্ছা রে ভাই। দেখলে আমার বাক্কা মায়া লাগে। টেকা পয়সা ইতা যত লাগে রে ভাই, ভাইয়ে দিমুনে রে ভাই, রে ভাই। আচ্ছা, এক সুযোগ কইরা দিও, তোমার যেদিন দুশ্চিন্তা মুক্ত হয়। রান্দা বাড়া করতাম পারি না রে ভাই, রান্দা বাড়া করতাম পারি না, আমার ফুড়ি তারে এতিম বানাইয়া গেছি। আচ্ছা রো ভাই, তে যাইগি আমি। ইয়াল্লা, ইনে ফোন দিছইন নি লন্ডন থাকি। হ্যালো, হ্যালো, আসসালামু আলাইকুম। কিতা করমু, বালা আছি। তুমি যে লন্ডন গেলা, আমারে তো একটা ফোন উন দিলা না, আমার লগে যোগাযোগটা পর্যন্ত বন্ধ করি দিলা। ও তো মালিকে আইয়া আমারে তো খোঁজ খবরও নিলা না, আমি কিলান খাইরাম, কিলান চলরাম। আর মালিকে আইয়া ঘর ভাড়ার লাগি 4 মাসর আইয়া হড্ডা, চাইরা ঘর ভাড়া। আমি কিলান দিতাম, কও চাই। ও কিতা কইলায় তুমি? অত কষ্ট করি আমি মাল ওতা জুড়াইছি, তুমি অখন বেচিলিবার কথা কইরায় নি? ও ওতানে তুমি আমারে বালা পাও, আমারে অতদিন ধরিয়া খোঁজ খবর লইরায় না, আমার সব ছাড়িয়া আমি তোমার লগে আইছি, ও ওতা মাতরায় নি তুমি? আমার কথা হুনো, আমি কই তোমারে শর্টকাটে এক কথা কই, তুমি আমার ঘরো আইছো আর আপনার ঘর থইয়া ভাগি আইছো না নি আমার লগে? ভাগি আইছো না নি আমার লগে? ওই। তে এখন আমার লগে তুমি ভাগি আইছো, এখন তুমি আমার ঘর থাকি আরেক বেটার লগে ভাগি যাইবা না করি এমন একটা কথা আছে নি? কও চাই। ও কিতা কইলা? আমি ইতা আমি বুঝিয়াও কইছি তোমার কথাটা, বুঝছো? বাট আর কোনো যোগাযোগ তোমার লগে আমার নাই গো বইন। আইজ থাকি তোমার লগে আমার কাট। বুঝছো নি? এখন তুমি যেলাখান পারো, ও মালসামানা দিয়া, দিয়া উঠা, আর ঘর ভাড়া দিয়া যাও, এটা মুখাই। আমারে মাফ করিয়া দিও, বালা থাইকো। রাখলাম। এ রে, হুনো। নো, নো, না, রাখো। Hello, hello. দেখলায় নি, আমি বিশ্বাস করিয়া আইলাম, আমার মা বাপ বাচ্চা কাচ্চা ফালাইয়া আমারে অউ কথা করতো নি। দেখলায় নি, কি আমার একটা অবস্থা করলো। আমি আইলাম সবতা ছাড়িয়া, এখন না বাপর বাড়ি যাইতে পারমু, না বাচ্চা কাচ্চার ধারো, না জামাইর ধারো। আমি এখন কিতা করতাম, কই যাইতাম? এরে গো, হুনো। কিতা খবর তোমার? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা কররাও রাইতে? না, ও তো, তাইন ফোন দিছলা ভাইসাব, অউ বইয়া মাতরাম, ঘরো নেট পান না। তোমার ভাড়ার বিষয়ে কিতা মাতলা? জি ভাইসাব, দিমু, তাইনরে কইছি, কই আপনে ভাড়ার লাগি হকরটা, তাইন কইছইন, আমি একটা ব্যবস্থা করিয়া দিমু আপনারে। ই 4 মাস অই গেছে, কেউ ব্যবস্থা অইলো না। তে কাম না, এক কাম করো, আমার বাসা কান্তা খালি করো, আমি নয়া ভাড়াটি ঢুকাইমু নে। তুমি মাল সামান লইয়া যেছানো যাওগি। আচ্ছা ভাইসাব, আমারে কয়টা দিন সময় দেউক্কা। সময় তো বা বউততা দিলাম তোমারে। এরে হুনো গো বইন, কালকে দিনের ভিতরে টেকা মিলাইবা, আর টেকা মিলাইতে পারো না, মাল সামানা থইয়া ঘর কান্তা খালি করিয়া দিবা। হুনো গো বইন, শেষবারের মতো কইরাম, 1 মাসর টাইম দিলাম তোমারে। তুমি যদি টেকা মিলাইতে পারো, তে মাল সামানা পাইবা, আর নাইলে মাল সামানা বিক্রি করি দিমু। ইয়া আল্লাহ, কি বিপদো পড়লাম। মরার উপরে খাড়া ঘাও খাইলাম নি আমি। এক তো ভুল করলাম, অখন ভুলের মাশুল দিরাম। কই যাইতাম আমি, কিতা করতাম? যাইগি ঘরো, কালকে দুই চোখ যেবায় যেবায় যাই। আর কিতা করমু? আমি পড়তে পড়তে হইলাম সারা, কলিজায় আঙ্গারা লো সখী, আমি প্রেমাগুনের পুরা। তোরা আর আমায় জ্বালাইস না লো সখী, আমি প্রেমাগুনের পুরা। এরে বাবাই, আমারে একটা ভিক্ষা ধরো বা। অত সুন্দর বেটি, আপনারে ভিক্ষা দিতাম কিতা? কোন চাই? কাম কাজ নাই নি? ধরো বা, আমারে কেউ কামো নেয় না। কামো নেয় না, বাচ্চা কাচ্চা আছে না নি? বাচ্চা কাচ্চা থাকলে কাম কাজ করাও, লেখাপড়া করাও। অত সুন্দর বেটি। 10টা টেকা দিলা নি বা? ও, 10টা টেকা, ও শুকরিয়া আদায় করুক্কা। ধরো বা, আমি শুকরিয়া আদায় করুক্কা। খাইছি না 2 দিন ধরি। 2 দিন ধরি খাইছইন না, কাম কাজ করুক্কা, কাম কাজ করলে অবশ্যই টেকা পাইবা। হ্যাঁ, 10টা টেকা। যাই না। ওই রে, টুনটুনি। জি। কিতা বাবা? যাও, রেডি যাও রে মা। আমরা তো ঈদর বাজারো যাইতাম, তুমার লাগি কাপড় চোপড় কিনতাম না নি। সুন্দর দেখিয়া তুমারে আব্বু জামা কিনা দিমু। চকচক করতে হইব কিন্তু। যাতে সবাই দিকে তাক লাগি যায়। সারা মার্কেট বাছবায়, বাইছিয়া আর একবারে যে একটা তুমার সুন্দর লাগবো আব্বু কিনা দিমু। যাও, রেডি অইয়া আইও, যাও। আচ্ছা, তাহলে আমি রেডি হয়ে আই। যাও, সকালে গিয়ে। এবার ফসল অইছে বালা। আমার ফুরির লাগি ভিআইপি কাপড় কিনি। আল্লায় দিছে। কই বেটি টুনটুনি? তুই রে বেটি সকাল আয়। আচ্ছা, আব্বা। রেডি অইছি নি? আও। দেখো বাবা। কিতা বেটি? ই কিলাখান তুমি যাইরায়? ওই এক জ্বালা গো মাই, তোর মায়ও দিত আমারে। আর অখন তুইও দিরে। আমরা রাখাল মানুষ বেটি, এর থাকি আর সুন্দর কিতা অইতাম? আল্লাহ, আয়, আয়। বাইরে যাইমু, নানি বাজারো যাইমু, তে কিতা পিন্দি তো? আইও বেটি, আইও। আমরা তোর বাপ করাত আলীরে অতা পিনলেও যেতা মানষে চিনবো। ও একবারে দামি কাপড় পিনলে ও করাত আলী অইবো। আব্বা, তুমি বুঝো না কেনে, এখন কি আমদানি অইছে না? আরে বাবা, এটা 5টা দিন খাইছি না রে, আল্লাহ তোমরা ভালা করবো রে বাবা। আরে বাবা, আরে বাবা, কত হাতে কত রে বাবা। পাইছি কয়টা টেকা। যাইবো, 2-3 দিন বাজার উজার করতে পারমু। আর এখন দেখো একটা মানুষ আইছে। তুই ইনো কিতা বে? হ্যাঁ? মাই, মাই বাউরির কি জানি, ডেউয়া দি বাইরে যেন দিতায়। দর্জি দি বাইরে, ইতা ভিক্ষা দিতায় না, হ্যাঁ? আরে বাবা, ইতা কইও না রে বাবা, বিপদো পড়িয়া। বিপদো তো এখনো পড়ে। হ্যাঁ? আমার ফুয়া লন্ডন, আমি সফর করি কেনে, ইতা যেন কইতা মনো নাই নি? হ্যাঁ? দেখরায় নি আলো। আমি তো আস্তা দিনে পাইছি না 100 রুপি, কিন্তু বাক্কা টেকা দিলা করি। আচ্ছা, এখন কিতা করবে? দেশর মাইয়া লাভ অইতো না, এখন তুইও ফকির, আমিও ফকির, বুঝছো তো? ওরে বাবা, আমার একটা পথ দেখাইয়া দেও রে বাবা। দিমু নে, বো, বই দর তোরা। বো, না বো। দেখো ভাই, হায় রে কপাল। ইতা গো বইন কইতে কইতে। এল্লা রে ভাই, আমি তো বিপদো পড়ি আইছি। তোর ফুয়া লন্ডন, তুই ভিক মাগস নে। দনাইর মাইর ফুয়া লন্ডন যাউক্কা আর আমেরিকা যাউক্কা। দনাই মিয়া যদি কোটিপতি অই যান, তারপরেও সয়র ছাড়তা নায়, বুঝছো নি? দনাইয়া মরি যিবা। আচ্ছা রে বাবা ভাই, আমি কুনু কিচ্ছু চিনি না। আমারে তোর লগখানতাত রাখিস রে বা। অখন কিতা করবে গো, আজকে 2 দিন ধরি খাইছি না, ও দেখ মাত্র 100টা টেকা পাইছি রে বা। ইয়া আল্লাহ গো বইন, আমিও আস্তা দিনে 100 চাউল আনছি, কিতা করবে? অখন থাকস কুনানো তে? ও গাঙ্গর হপার। ইয়া আল্লাহ, তোর যে কষ্ট। আচ্ছা, কইমুনে, আমারও বাড়ি খালি। আইজতে আইও আমার লগে। অখন ভাই বইন দুইগু এক লগে থাকমু নে। ভাই, ও ভাই, ও ভাই, ইয়া আল্লাহ রে ভাই, গরিব রে, ও ভাই রে। ভাই রে, 10টা টেকা দিয়া যাও। 10টা টেকা দে রে বা। আল্লাহ তোমারে দিব রে বা। ভাই রে, ও ভাই, ইয়া আল্লাহ রে ভাই রে, ইয়া আল্লাহ। ইয়া আল্লাহ রে বা। ইয়া আল্লাহ, ও আস্তা গেও শেষ। ওই রে আমার ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, আল্লাহ করে, তোমার ভালা করবো। বড় করো, কিতা করবে? ভাই, হুনো, আমি আর তুমি এক লগে ভিক মাগলে ভালা টেকা পাই। ওই, ওই, হাছা কথা কইছো তুমি। তে আইও গো, আইও, যাই কি তো? আও, কালকে আইমুনে। ওই গো, আইও। বাকি। বাপরে, ইজ্জত মার্কেটিং করবে। আমারে কিন্তু না নি, লম্বা লম্বা ড্রেস দিবার অইছে না, অত লম্বা লম্বা ড্রেস কিনিয়া দিবায়। হুন রে ফুত, আমরার শাড়ি তো অইছে বাঙালির নারী, বুঝছো নি? তুমি ড্রেস কিনতায় কেনে? তুমি এখন বড় অইছো, তুমারে শাড়ি কিনা দিমু আব্বু। না, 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 আমি ড্রেস কিনমু, আমি শাড়ি কিনতাম না। ও, ওটা করতো গো মাই তোর মায়ও, বুঝছো তুমি? কিতা করবায়? ইয়া আল্লাহ, কিতা অইছে? এত বড় বেদনা করে রে ভাই। সর্বনাশ, অখন কিতা করতাম বা আমি? মাথাটা ঘুরা। ও আল্লাহ। ইয়া আল্লাহ। ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, কেউ নাই নি রে, সাহায্য করো রে, ইয়া আল্লাহ। ইয়া আল্লাহ গো মাই, তুমি কই থাকি আইছো গো মাই? ও আছলাম গো মাই, মনো কর গ্যাস্ট্রিকর বেদনা, বুঝছো না? 2 দিন ধরি খানি বনি নাই, বুঝছো নি? ইয়া আল্লাহ, ধরো, ধরো, সাহায্য করো, ধরো, সাহায্য করো। আমার আব্বারে লই যাই। ইয়া আল্লাহ, মাই সকাল যাও গো মাই, সকাল যাও, সকাল যাও। আব্বা, দৌড়িয়া ওখানে একটা মহিলা পড়ে রইছে। ইয়া আল্লাহ রে ভাই। ইয়া আল্লাহ, তুমি সাহায্য করো রে ভাই, সাহায্য করো রে, বড় বিপদ না পড়ছি রে ভাই। ইয়া আল্লাহ, ও দি ভাই, ই কিতা গো, তোমার বাপ জান কি গেল গো? ইয়া আল্লাহ রে ভাই, ইয়া আল্লাহ, এখন গাড়িও নাই, ইয়া আল্লাহ, ই কিতা করতাম রে আল্লাহ। ধরো রে গো ভাই, ধরো। ইয়া আল্লাহ রে ভাই, ইয়া আল্লাহ। ও আব্বা, তুমি হরি গেলা এখানে? আমরা ও কত মানুষ। আমি যাইতাম না, আমি যাইতাম না। কেনে আব্বা, আও না। মহিলাটা পড়ে যা, পড়ে যার গিয়া, আও না। আমি যাইতাম না। ও আল্লাহ রে, অখন কিতা করতাম রে বা? আমার কিছু না রে বা, মেডিকেল না রে ভাই। কিলা নিতাম গো বইন গো, এখান গাড়ি পাইতাম না গো বইন গো। ও আল্লাহ গো। তোমার আম্মা কই গো? ও আল্লাহ। তোমার আব্বারে কও রে বা। সোনা মাইনুর গো, সারো গো। আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও আল্লাহ রে বা। বিপদে পড়লাম রে। ও আব্বা, তুমি তো কত মানুষের সাহায্য করো, তাহলে এই মহিলাটার সাহায্য করো না কেনে? আও না আব্বা, আও। আও না। আমি যাইতাম না। আব্বা, আও না, দেখো না মহিলাটা পেটর বেদনা সাইডটার, আব্বা। তুই যা। আব্বা, আও না, দেখো না মহিলাটা পেটর বেদনা সাইডটার। এই মহিলাকে তুই চিনছস? না আব্বা, তো চিনছি না তো, আও না, আও না। মহিলাটার অবস্থা দেখো না, আব্বা, আও না। ও আব্বা, তুমি কেনে যাইতায় না? আও না তুমি, কেনে যাইতায় না কেনে? একে চিনস নি তুই? না, কেনে যাইতায় না তুমি? আও না তুমি, আও। কিলা যাইতাম, আমি কে জানিস নি তুই? না, কি জানি তুমি, আও না তুমি। ই তোর মা। এখন কিতা করতাম রে? আল্লাহ রে বা। আম্মা। ও কিতা কইবি? কই থাকি আম্মা আইলো গো? ও আল্লাহ রে বা। ও আল্লাহ রে ভাই, কোন বিপদে পড়লাম রে। আমারে ছইস না রে গো মাই। আমি যে পাপ করছি, পাপের সাজা। আচ্ছা রে গো বইন, কিছু মাফ চাই, আল্লাহ গো বইন, এখন যদি চিন্তা করো, ইয়া আল্লাহ রে বা, ওখানে আর গাড়ি ভাই না, কিতা করতাম রে বা। আম্মা। ও আল্লাহ রে বা, এখন কিতা করতাম রে বা। আম্মা, তুমি বাড়িত লও। আব্বা, আম্মারে বাড়িত লইয়া যাই। গাড়িও ভাই না। না গো মাই, আমি যে ভুল করছি, ভুলের সীমা নাই। না, আম্মা, বাড়িত যাও। আমি বাড়িত যাইতে পারতাম না। আমি মুখ কিলা দেখাইমু রে ভাই আমার। আম্মা, তুমি বাড়িত যাও। আম্মা, তুমি বাড়িত যাও। ওই গো মাই, কোনো সুরত আইতা না, উনি দেখো ভাই। আব্বা। ডাক দে তোর বাপরে, ডাক দে। ইয়া আল্লাহ। আব্বা, আম্মারে বাড়িত লইয়া চলো। ইয়া আল্লাহ, আম্মারে বাড়িত লইয়া চলো। ইয়া আল্লাহ। আম্মা, আব্বা, আম্মারে বাড়িত লইয়া চলো। ও আব্বা। ইয়া আল্লাহ, আমি কিতা করতাম? আম্মারে বাড়িত লইয়া। আল্লাহ, কোন চিন্তা করিস না, আম্মা পেটো বেদনা চিল্লাইরা। ইয়া আল্লাহ। আব্বা, তোমার ও আল্লাহ, এটা কিতা করো? ও মাই গড। আল্লাহ, গাড়ি হয় না রে ভাই, ইয়া আল্লাহ, কিতা করতাম?